안녕하세요 구독자님들, 오스트의 첫 올가닉 푸드 시간입니다. 다이어트 하신다고 닭가슴살만 드시면 너무 힘드시잖아요. 닭가슴살 좀 더 맛있게 먹을 수 있는 레시피를 공개하도록 하겠습니다. 특별히 2개 공개할게요. 먼저 재료는 오이, 마늘, 닭가슴살을 먹기 좋은 크기로 잘라서 한 그릇에 담아주세요. 여기까지 마무리 되셨으면 이제 소스 첨가해 주셔야 되거든요. 소스는 이제 들기름 2스푼, 소금 1스푼, 설탕 1스푼, 식초 2스푼 넣고 잘 섞어주시면 완성이 됩니다. 하나 더 만들어 볼게요. 방울토마토, 오이, 닭가슴살을 먹기 좋은 크기로 썰어서 한 그릇에 담아주시고요. 소스는 식초 2스푼, 스라차차 2스푼 첨가하시고 잘 섞어주시면 마무리됩니다. 여름이니까 시원하게 드시는 게 좋겠죠. 얼음 추가해주시고 먹기 좋게 담아주시면 닭가슴살 오이탕탕이 완성입니다.